Āyusmaṃ sāsanaṃ dakkhitamā therā re, আমারে দোলে বুদ্ধ উপদেশ দিল। এই মুইও কিছু হবার আগে বুদ্ধ ধর্ম সংঘর অনন্ত গুণ গভীর শ্রদ্ধা গরিনাই বন্দনা জানাঙর। পরম পূজ্য আর্য শ্রাবক গুরু ভান্তে বনভান্তেরেও ইদত গরিনাই ডাঙর শ্রদ্ধা লই বন্দনা যোগ জানাঙর। ইয়ত উপস্থিত অনুত্তর পুণ্যক্ষেত্র বেক ভান্তে উনর, প্রব্রজিত উনর ব্রহ্মচর্য জীবনর শ্রীবৃদ্ধি, উন্নতি, জ্ঞান লাভ, সত্য লাভ গরি যাদে যাদে জন্ম জরা ব্যাধি মরণ থুম গরি ফাত্তুক, এই কামনা গরি দন। আর তুমিও যারা পুণ্য গরাই গরর, তোমার ওই দানময়, শীলময়, ভাবনাময় কুশল কর্মর শক্তির প্রভাবে বেক্কুনর নির্বাণকাল হিতসুখ মঙ্গল সাধিত অক। তোমা পুণ্য লাভ গরিনাই মরি যে জ্ঞাতি, বাজি থিয়া জ্ঞাতি, বিশ্ব প্রাণী দিক্কা ন দিক্কা পরমবালা বেক্কুনর সুখ অক। এনিয়া মঙ্গল আশীর্বাদ কামনা গরি দঙর। ভগবান বুদ্ধর হদা আমি পূজ্য ভান্তেত্তুন যেভাবে বেশ গরিনাই হয় উদ্বুদ্ধ অইয়্যি, উরি শিক্কে বা শুনি পেইয়্যি, ইয়ান অলদে তিয়াগ ধর্ম। তিয়াগ ধর্মরেই পূজ্য ভান্তে জরুরি, যেন যে বুদ্ধর, কি হয়, বুদ্ধ উৎপন্ন অনা বা তারপর নির্বাণ লাভ গরনা, সিয়ানই মূল। তো তিয়াগর মধ্য দিয়েই ওই নির্বাণ সাক্ষাৎ অয়। তো সে ধর্মই পূজ্য ভান্তে আমারে বেক্কুনরে, এই প্রব্রজিত হঅ, গৃহী হঅ, বেক্কুনরে তিয়াগে উদ্বুদ্ধ গরিবার শিক্ষা দিয়ে। তো সেই তিয়াগ তো আমি অনেকেই হই পারি, যেমন রাগ তিয়াগ, লোভ তিয়াগ, হয় অজ্ঞান তিয়াগ, অহংকার তিয়াগ, মিথ্যা দৃষ্টি, তৃষ্ণা তিয়াগ। ইনি অলদে এই সংক্ষিপ্ত ধর্ম হদা। যেমন বইয়ত এক্কান ইয়া থাই, বিষয়ানর যিয়ান হয় উৎপত্তি বা বিষয়ানর এক্কান নাম দুকিয়াই, ইয়ান কি হব? মাতিকা বা সুচি, সে ধরনর। এই হদাগানিও যে সিদিক্কিয়াই। তো সিয়ান বিস্তৃত ব্যাখ্যাও আগে, বুঝাই দিয়ে আগে, ভাঙি দিয়ে আগে। কিন্তু এই সাধারণ মাইনষর মনত, ইয়া ভিক্ষু অক, গৃহী অক, আমার সাধারণ মাইনষর চিন্তা চেতনাত ওই যেমন যিয়ান কি হয় হেডিং, সিনি আমি মুখস্থ গরি ফারি, মনত গরি ফারি। ওই বিস্তারিত বিষয়ান, হিয়ান আমার, কি হয়, আয়ত্তে ন এজে সেই জ্ঞানান। কারণ সিয়ান, কি হয়, ফলে পরিণত অবার সেলে বা ফল লাভ গরিবার সেলে সিয়ান কাজে পরিণত গরা হয়। মানে, নামে আমি মুখস্থ গরি ধর্ম আনিরে, তো ওই হামান ফুরাই নোয়ারি, সিদিক্কা অই দিয়ে। যে তিয়াগখানো, সে তে হনে হন ভাবে আমি তিয়াগ গরি ফারিবং, হন বুঝনা লই এবং হন দৃষ্টান্ত শিক্ষা লই তিয়াগ গরি ফারিবং, সিয়ান নিজত্তুন। নিজর নিজর আমার সংস্কার, নিজর কর্ম, নিজর কি হয়, এই যে জ্ঞান, আসক্তি হয়, আসক্তি তৃষ্ণা, এ সমস্ত এর উপরই নির্ভর করে। তো এই স্বভাব এর উপরই নির্ভর করে। তো যে আমি হয়তো ধার্মিক স্বভাবও আগে, অধার্মিক স্বভাব আগে, সেনি যে ধর্ম দ্বারাই আমার পার্থক্য, বেশকম লাভ গইজ্জে দিয়ে, বেশকম অইয়ে। কাজে এখানে যে তিয়াগখান, তে যেমন আয়ুষ্মান শাসনরক্ষিত তে হলো, এই যে দয়া, নির্দয়, আমার যে এই ধর্ম আনত সেদিক্কা বিষয় উপলব্ধ অয়। যেমন ভিক্ষু সংঘরে যতখানি, কি হয়, নিয়ম আরোপ গইজ্জে বা বিনয় নীতি, তাহলে সেনি বেক্কানি হিদে, একদিকে ওই দয়া, আর অন্যদিকে ওই যে নির্দয় সেদিকেও বুঝায়। মানুষরে বা তৃষ্ণা আসক্তি, এই যে অবিদ্যা, ইয়ানিরে এই ধর্ম আনি লই বা নিয়ম আনি লই বা কি হয় বিনয়, এই শীল নীতি আনি লই নির্দয় গইজ্জে। এক প্রকার নির্দয় মানে ওই মানুষ্য দেই নোয়ারিব, মানুষ্যরে ছাড়া ফরিব, ত্যাগ গরা ফরিব। এই যে অহংকার ছাড়া ফরিব, এই যে আসক্তি ছাড়া ফরিব, ছাড়ানান নির্দয় দুকিয়া, দয়া নঅর না দুকিয়া। কিন্তু যদি আমি ছাড়ি ফারি, ত্যাগ গরি ফারি, তাহলে কি অইব? আমি সুখী অই ফারিব, মুক্ত অই ফারিব। তাহলে সিয়ান দয়া গরনা দুকিয়া। ওই অসুখিয়া মাইনষরে ইয়া, মুখ বানা দুকিয়া দে। হেই নোয়ারে, তার উচিত নয়, কিন্তু তাত্তুন সিয়ান রুচি অয়, ফরানে মাগে। তাহলে তারে বিরত রাখলে, ন হাবেলে, ন দিলে, সিয়ান নির্দয় দুকিয়া। তারে হইন্য বানা দুকিয়া দে। তই বিরত অইনে তে যদি গম অয়, দারু হইনে, চিকিৎসা হইনে, মুখ বাইনে, তাহলে সিয়ান দয়া গরনা দুকিয়া, কারণ তিয়াগর দ্বারাই তে সুস্থ অলো, কম অলো। এ ধর্মীয় ঠিক সিদিক্কা বুঝায় দে, যেমন তুমি প্রাণী হত্যা ন গইজ্জো, চুর, ব্যভিচার, তা অকুশল পাপ ন গইজ্জো। তা মাইনষর দেবতা, মনুষ্যর অকুশল সুখ ভোগ ইয়ান অলদে, কি হয়, এই যে অকুশলর আনন্দ, খুশি, সুখ ভোগ গরা নাই। তাহলে সিনি ন গরিবাত্তে, বিরত অইতে হইয়ে, সিন্দি অলদে নির্দয় দুঃখে, হইন ন ফাদে, ন বিয়ে দুঃখে। আর সিনি বিরত অইনে পুণ্য গরিলে, জ্ঞান লাভ গরিলে, সেই পুণ্য লই সুখী অই ফারে। সিয়ান অলদে দয়া গরনা দুঃখ। তই এসে আইয়া, এই মু বাজানা, মু বেই ন ফারানা। সিয়ান যেদিক্কা, এই পাপ বিরত অই ন ফারানা, আর পাপ বিরত অনা। এই সেই ধরনর বুঝায় দে। আমার ইয়া ভিক্ষু সংঘর এদে হতক্কানি ইয়া কুলদূষক কর্ম আগে দে। কুলদূষক কর্ম। তে পত্র দি ন ফারে, ভাত দি ন ফারে, গাইর দি ন ফারে, টিঁয়া ফুইচা, বা খাদ্য হতক্কানি গৃহী মাইনষরে দি ন ফারে আই। তে সে ইয়া পূজ্য বনভান্তে আমারে খুবই ইয়া সচেতন অবার বা শিক্ষা গরিবার, অভ্যস্ত অবার চেষ্টা গরিজ্জে। যেমন যে হানা খাদ্য, এইকিনে দেখা যায় মাঝে মধ্যে অনেক ভান্তেয়ে এই সিয়ন গুরুরে খাদ্য দন, চাউল খাদ্য। সিয়ানি পূজ্য ভান্তে মানা গরি দিয়ে। তে যেমন এই গৃহী মাইনষর এন গুরা লই ইয়া লই আদর গরনা কম, ব্যবহার, মানে মিয়া দিয়া গরনা, সিনিও বাধা, মানা আয়। এই সে সমস্ত এনি কুলদূষক কর্মর মধ্যে ফেলা ফরে। আসক্তি উৎপন্ন অয় যায় সে কারণে। তবে সিনি এত দুষ নয়, এত পাপ নয়, সিয়ন যিয়ন নয়। তো সে সিয়নত্তুন তো ডাঙর অই যায়, গভীর অই যায়। তাহলে এই সিয়ানিও মনে হয় যে, যেমন আমি ভান্তে উনে যদি তোমার লই সিদিক্কা এক্কান গম মত বিনিময়, কুশল বিনিময় গরাগরি গরলে, সিয়ান যে এক পর্যায়ে এক্কান বন্ধনে জড়িত অই যায়। তে সিনি বুদ্ধর যে নিষেধ আগে আয়, মানা আগে। তে গম ফেলেও গম ন ফাইত্যে দুক্কে গরি থানা। হইত ফেলেও হইত ন ফাইত্যে দুক্কে গরি থানা। শিক্ষা গরি থেই ন ফারলে কি হয়, মানে জ্ঞান লাভ গরি ন ফারে, দুঃখত্তুন মুক্ত অই ন ফারে। বিভিন্ন প্রকারে আসক্তি উৎপন্ন হয়, তৃষ্ণা উৎপন্ন হয়। সে কারণে এই ক্ষুদ্র কর্ম, ক্ষুদ্র আচরণ, তিনি মানা বাধা আগে। সেই বিষয়ে অনেকেই ডায়লগের মধ্যে দেখা যায়। যেমন ভান্তে উন্দই ডায়লগ অনেক এক্কান কি হয় সম্পর্ক, যোগাযোগ গড়ে উইট্টে বা উডে। তই হিকারণে কি হয়, ওই আসল ধর্মআন, আসল ইয়ান বুদ্ধর বিনয়, নীতি, এ সমস্ত আনি বদলি যাদি যায়। এইতে ন বদলিবেত্তে, পরিবর্তন ন অইতে শিক্ষা, যে শিক্ষা আগে। তা যারা গভীরভাবে সিয়েনরে পরিপূর্ণ পুঙ্খানুপুঙ্খভাবে মানি ফারিবা, রক্ষা গরি ফারিবা, পালন গরি ফারিবা, আচরণ গরি ফারিবা, তারাত্তে ওই দুগত্তুন এই জাতি মুক্ত অনান সম্ভব অয়। তো যারা শিথিল গরি যেবাক্কই, তো যত শিথিল অইবো এই তিয়াগে, তত আমার দুগত্তুন মুক্ত অনান বিলম্ব অইবো, জের ফরিবো মানে, দেরি ফরিবো মানে। যত কঠোরভাবে, পরিপূর্ণভাবে মনোযোগ দিনাই ফুরেই ফারিবার, রক্ষা গরি ফারিবার হাম গরি ফারিবো, তত জাদি জাদি মুক্তি অর্জন অই যাইবোগই, হাই অই যাইবোগই। তে কিনে, এই বুদ্ধ ধর্মর মধ্যেও দেহা যাচ্ছে, এই যে হীনযান মহাযান এক্কান ব্যতিক্রম ধর্ম, কিন্তু যে একই বুদ্ধ ধর্ম দেই। তে এখানে মুই যিয়ান উপলব্ধি গরং, সিয়ান অইলদে, আমি হীনযানী শিক্ষা, উপদেশ, নীতি, ইয়ানি চর্চা গরি, বুদ্ধর উপদেশ আই। তে আমার যদি এই সম্যক দৃষ্টি জ্ঞান ন অয়, মার্গফল আমি লাভ গরি ন ফারি, ন গইজ্জে গরি ঘুরি যাই দি অয়, ঘুরি যাই দি অয়, বুদ্ধর এই ধর্ম আচরণ। তাহলে যে সিয়ান মহাযান আওতা পোয়া যাইবো দে। মহাযানর এই অবস্থান পোয়া যাইবো। যদি এই দোলে শীল নীতি হঅ, দান, শীল, ভাবনা, এই সমস্ত এনে, বা শীল, সমাধি, প্রজ্ঞা, ইনি পরিপূর্ণ গরি আচরণ গরি ফারা যায় এবং তার দ্বারাই মার্গ জ্ঞান, ফল লাভ, এই যায় বা কি হয় লাভ হয়, তাহলে সিয়ান অই প্রকৃত হীনযানর ধর্ম, হীনযানর আওতা অংশ হওয়া যাইবো যায়। তাহলে আস্তে গরি প্রকৃত বুদ্ধ এই কি হয় সত্যআন যে আজি যাইবো তো, ন থাইবো, যে লুয়ে যাইবো যায়। তো এই যিয়ান মহাযান বৌদ্ধ ধর্ম, সিয়ান অই আস্তে গরিনাই বিকশিত অই যাইবোগই। এই যে বই ছাবিয়ন এবারত বুদ্ধ নাং দিনাদি। তারা উগ্গুয়া ইয়েন দেহি দি, Not for Sale Club উগ্গুয়া বাইন্যো নাই। তে সিয়ত এই মুসলমান আগন, মুসলমান বেশ আরো সিয়ত সদস্য, তারা ইয়া হিন্দু আগন, বড়ুয়া, চাকমা, মারমা সদস্য আগন, বই ছাবিয়ন দে। তে সিবিয়া গত এই যে বুদ্ধ পূর্ণিমাত উদ্বোধন গরা ওই রাজবন বিহারত সিয়ালা বিতর্ক চলের এক্কিনি। উগ্গুয়া ইয়া ছবি আগন বিভিন্ন ইয়া, এই সিউন দই। মুইও ফরিছি মানে, তে প্রকৃত বুদ্ধবাণী নয়, বোধিসত্ত্বর ইয়া, মহাযানর সেই শিক্ষা। তে বুদ্ধর ইয়ে কিছু আগে, সংক্ষিপ্ত গরিনে। তে সিয়ান চাঁওত্তে মুই, যেমন ধরো এক্কান উপমা দি, আমি তো হুইচ্চাল হেই, হুইচ্চাল চিনি। তে হুইচ্চালান যেক্কেনে হুজি দেবো, চিগন আই, সেক্কেনে তার রস যে থাই, রস ফাই, কিন্তু মিষ্টি হম, মিডিয়াম হম। আরো যেমন বর্ষা আইলে, বা বারিষাত বুড়ো হুইচ্চাল যে হম মিডিয়াম, হাঞ্চা থাই। তে এই যে যেক্কেনে কি হয়, বুড়ো অইবো, যেমন শীতকালে, জার হাইলে হয়, তাহলে খুব মিষ্টি হয়, মিডিয়াম হয়, বুঝছো? বুড়ো অলে। এই যে, এই সিয়ানো মুই সিদিক্কা মনে গরত্তে, এই মহাযান বুদ্ধ ধর্ম ইয়ান অলদে যে হুজি হুইচ্চাল অবস্থা দুক্কে। এই কেন হুইচ্চাল? যে হীনযান, অর্থাৎ বুদ্ধ যে মার্গফল, নির্বাণ, ইন অলদে বুড়ো হুইচ্চাল দুক্কে। মিষ্টি। ওই প্রাথমিক বুদ্ধ ধর্ম, হীনযান ধর্ম, ইন অলদে হুজি হুইচ্চাল দুক্কে। রস আগে, কিন্তু মিডিয়াম ফাঞ্জা। যে হুইচ্চাল। বুড়ো অইয়ে যেন হুইচ্চাল, হুজি যেন হুইচ্চাল, নয় নি? তে বুড়ো হুইচ্চাল আনো যদি হয়, এই তাত্তুন হিনা মধ্যে মিডিয়া নেই, তুই সুয়াদ নয়। হুজি হুইচ্চাল আনরে হত্তে আর। তাই দিয়ে বলি, তাত্তুন ইয়া হারাফ ন লাগিব। এই বদনাম গরাগরি অইবো, শিক্ষা অইবো দে, শিক্ষা অইবো। তাহলে যার যিয়ান, কি হয়, কর্ম, যার যেদ্দুর কর্ম, তে তার সিদ্দুর ফল। তে যে পরিমাণ আমি ত্যাগ গরি ফারিবং বা জ্ঞান লাভ গরি ফারিবং, সত্য উপলব্ধি গরি ফারিবং, প্রত্যক্ষ সাক্ষাৎ গরি ফারিবং, তার তত সুখ অইবো, মুক্ত অইবো, নে? সুখী ফারা যাইবো এবং মুক্ত অই ফারা যাইবো। তে যেদক, কি হয়, অশ্রদ্ধা গরি, মনে ন হইয়ে গরি, বা এই যে বলে বলে ধর্ম গরিবং, পুণ্য গরিবং, তে তত এই দুঃখ নই একাত্তর গরি থা ফরিবো আই, এই বিপদ আপদ, এই ভোগ গরা ফরিবো। বা মুক্ত অনাত্তুন অনেক পিছে ফরা ফরিবো। তলে পিছে ফরি থা ফরিবো আই। তো এই যে নিয়া, তাই কিনে ধরো না, বুড়ো অই ন ফারলে, মিডিয়া অই ন ফারলে, তাই বাধ্যতা ইয়ে হয়, ফাঞ্জা হুইচ্চাল হা ফরিবো। ফরিবো না ফরিবো? তাই ইয়ে মিডিয়া হুইচ্চাল ন ফারলে, অই ন ফারলে, তো হে ন ফারলে, ইয়ে হেবা, যে ফাঞ্জা হুইচ্চাল হা ফরিবো, যে ইয়ে হয়, বৌদ্ধ ধর্ম মানা ফরিবো। এতে জ্ঞানত্তুন হোদা, ইকে অলদে শ্রদ্ধাত্তুন হোদা, বিশ্বাসত্তুন হোদা। যে যেদক তুমি এই শ্রদ্ধা বল বাড়ি ফারিবে, মনোযোগ, মনরে চিন্তা চেতনারে নিয়ন্ত্রণ গরি ফারিবে, কেন্দ্রীভূত বা স্থির গরি ফারিবে, ততই জাদি জাদি কি হয়, এই জন্ম জরা ব্যাধি মরণ দুঃখ নি মুক্ত অবার সক্ষমতা অর্জন গরি ফারিবে। আর যদি তার বিপরীতে গরিলে, মনরে স্থির গরি ন ফারলে, একাত্তর বা কেন্দ্রীভূত এক জাগাত ধরি রাখাই ন ফারলে, ধরি রাখাই ন ফারলে। বিভিন্ন ইত্যাদি ছিঁড়ি গেলে গই, সরে গেলে গই। তাহলে তার হাম তো তাই গরিবো। তো আমার মনান, তোমার মনান বিভিন্ন ইত্যাদি ছিঁড়ি যার, সরে যার। তাহলে যার মানে এক্কান বিষয় লাভ পার, সংযোগ পার। যিয়ত সংযোগ অর, তে সিয়ত হাম গরিবো। তে কর্ম গরিবো, কর্ম গরলেই সিয়ত তে বিপাক, ফল উৎপন্ন অইবো। তাহলে ভোগ গরা ফরিবো। তে মনান যদি বিভিন্ন ইত্যাদি সরে যাই ন ফারে, ছিঁড়ি ফরি ন ফারে, এক্কান জাগাত যদি থাই, তাহলে সিয়ত এত অবলম্বন থাকে দে নয়, হাম গরিবার সুযোগ দে নয়, কর্ম বিপাক উৎপন্ন গরিবার। তাহলে যেতক কর্ম বিরত অইবো, তে সেতক তে কর্মত্তুন মুক্ত থাই ফারিবো, রক্ষা অইবো দে। তে কর্ম হমি যাইবো। কর্ম হমি গেলে জন্ম হমি যাইবো গই। তো অন্যদিকে যেতক কর্ম অইবো, জন্ম বাড়িবো, জন্ম বাড়িলে দুখ বাড়িবো। এইভাবে নিজত্তুন হোদা, তে অনেকেই কি হয়, আরো অনেক কিছু আশা গরিয়ে, কামনা গরিয়ে, সেবার উপভোগ গরিবার ইচ্ছা আগে। তাহলে সে ইচ্ছা লই, আশা আকাঙ্ক্ষা লই, কি হয়, এই প্রকৃত বুদ্ধ শিক্ষা উপদেশ বা তিয়াগগান এক কথায় সোয়াদ ন লাগ্গে অই ফারে, গম ন লাগ্গে অই ফারে আর। তো তোমাত্তুন মনে হর রাজা অবার, ধনী অবার, ক্ষমতা হেবার। তাহলে এন্দি বুদ্ধ হত্তে রাজা অদুক, ধনী অদুক, ক্ষমতা অদুক, মানুষ অদুক, দেবতা ব্রহ্মা বেক দুক। তাহলে এই সে অন্যায়। দুঃখরে আমি এই কেউ যদি সুখ কয়, তাহলে সিয়ান ঘুরি যাইবো, ফুরে যাইবো, ফুরে যাইবো। কারণ যে যিয়ান ইচ্ছা গরে, তে যিয়ান যে হনো উপায়ে তার পূরণ অয়, লাভ অয়। তাই যারা মুক্ত অবার চান, তারাত্তুন এই ইচ্ছা, আকাঙ্ক্ষা, ইয়ানরে হামাক্কাই হুরি আনা ফরিবো। হামাক্কাই বন্ধ বা বিরত অওয়া ফরিবো। তো এই দুগত্তুন মুক্ত অনা সম্ভব অইবো। তো ইয়া যেমন বিরত অওয়া ফরিবো, তেমন তাত্তুন কি লাইবো? প্রকৃত জ্ঞানান লাইবো, সত্য দর্শন, ধর্ম, এই বিষয় ইনি সম্বন্ধে প্রকৃত ধারণা, প্রত্যক্ষ জ্ঞান লাভ অওয়া ফরিবো এবং বৃদ্ধি পরিপূর্ণতা লাভ পাওয়া ফরিবো। যার কারণে প্রকৃত সত্যয়ান লই খুশি অই ফারিবো, সুগে থাই ফারিবো। খুশি সুগে থাইনাই কর্মমুক্ত অই ফারিবো। সেভাবে ওই যারা মার্গ ফল লাভ গরন বা তৃষ্ণা আসক্তি মুক্ত অন, সেভাবে নিজরে সুখী গরন। তারা বিষয় অবলম্বনে নয়, বিভিন্ন, কি হয়, আনন্দ খুশি লই উপভোগ গরিনে নয় এবং ধর্ম লই সংযোগ লাভ গরিনে নয়। তারা আসলে বেক ধর্ম আদির প্রতি আকাঙ্ক্ষাহীন, আসক্তিহীন, যিয়ান হয় অমনোজ্ঞ, অপ্রিয় চিন্তা চেতনা উৎপন্ন গরিনে, তারা সেত্তুন বিরত অন দে। গাবুজ্জিয়া হালে, সিয়ন হালে, এই সমস্ত রং ঢং আনন্দ, তোমার কি যায়, যাত্রা, অমুক সমুক দলি, গান বাজনা, ইয়ানি খুবই সুয়াদ লাগে, গম লাগে। কিন্তু দেহা যায় দে অনেক বৃদ্ধ বুড়ো মানুষ, তারা সিনি হিজুতেই খুশি ন অন, গম ন পান, সুখ ন পান। তো ওই তৃষ্ণাযুক্ত মন, চিন্তা, চেতনা অলদে সিদিক্কিয়া, গুরু গাবুজ্জিয়া মাইনষ দোক্কিয়া। জ্ঞানপ্রাপ্ত আসক্তিহীন বা সত্য দর্শন গইজ্জে, হেইন্না মানুষ বা মন চিন্তা চেতনা অলদে সে বুড়ো, বৃদ্ধ মাইনষ দোক্কিয়া, বয়স্ক মাইনষ দোক্কিয়া। বুদ্ধ উনি আছে আবে জ্ঞানে বৃদ্ধ অবার হইয়ন, ধর্মে বৃদ্ধ অবার হইয়ন, বুড়ো অবার হইয়ন। এই যে যিয়ান আমি হই, ধর্ম বুড়ো। যারা তৃষ্ণা আসক্তি মুক্ত অন, সিনদে ধর্ম বুড়ো। এন্দে জাতর বুড়ো। এই হয় উপসম্পদা অইনে 13 মহাধর্ম, এন্দে এই হয় সম্মতি বুড়ো। এই সেদিক্কিয়া। আমার ধর্মে বৃদ্ধ অনা। তে বুদ্ধর মতে, আসক্তি মন চিন্তা চেতনা ইউন যে বুড়ো অইলেও তে গাবুর। তে গাবুর তো নাই গাবুর, এই হয় গাবুর। তে বৃদ্ধ বয়সেও যারা আসক্ত, এই তৃষ্ণা আসক্ত অজ্ঞান মন, যে লোভ দ্বেষ মোহ মন, তারা যেই হয়, শিশু দোক্কিয়া, গাবুজ্জিয়া দোক্কিয়া। তে যারা জ্ঞান প্রাপ্ত, সত্য প্রাপ্ত, তৃষ্ণাহীন, তারা এই এলাকে এই প্রকৃত বুড়ো মানুষ, বৃদ্ধ। কাজে বুড়ো অলে যেমন মরি যায়, ঠিক তেন্নিয়া তৃষ্ণা ক্ষয় অই গেলে অইয়ো সিউনি মরি যান। মরি যান মানে নির্বাণ অন। এই নির্বাণ অলে আর হনো জাগাত তার জন্ম ন অনা। তে জন্ম ন অলে তে সিয়ান অইলদে দুগত্তু মুক্ত। দেহ ধারণ। তে আমি, তুমি তৃষ্ণা মুক্ত ন অলে মরিবং জন্মিবং, মরিবং জন্মিবং। আর এই দুঃখনি ভোগ গরিবং। এই দুঃখরে ধরিনেই এই নির্বাণ অই যান দই। তো যে জ্ঞানী উনি দুঃখরে ধরান, তে জ্ঞান লাভ ন অলে আমি দুঃখনিরে ন ধরি, দুঃখনিরে আসলে কি হয়, গ্রহণ গরি পারি, দুগর সমারে থেই পারি। তো যারা দুগর সমারে থেবা, আর তারা দুখ ন পাইবা, কষ্ট ন পাইবা, হন ন পাইবো আর। শত্রুর লগে থেলে তে বিপদত ন ফরিবো, তে ক্ষতিগ্রস্ত ন অইবো, হন ন অইবো। তে যারা বন্ধু সমারে থেবা, বন্ধু, আত্মীয় লগে, উপকারী সমাজর লগে, তারা এই সিত্তুন মুক্ত থেবা, তার হন্না মুক্ত অবাগা। তো হাজে এইভাবে যে যিয়ত ইচ্ছা গরে, তে সিয়ানই কামনা গরে তোগাই, সিয়ানই পাই। যে যিয়ান ইচ্ছা ন গরে, তে সিয়ান বিরত অয়, ত্যাগ গরে। সেভাবেই সিত্তুন সরে যায়গই। এই কামলোক, রূপলোক, অরূপলোক, বুদ্ধ উনর হদায় অগ্নিকুণ্ড, আগুনর গর্ত হইয়ন। এই, কিন্তু সত্ত্বগুণ, অবিদ্যা আন্ধার, তৃষ্ণায় আসক্ত জর্জরিত সত্ত্বগুণ, এই, ইয়ানিরে এদের সুখ কল্পনা গরন। শান্তি, আনন্দ, ফুর্তি, এদিক্কা ইয়া গরন। তই ইনে দে বিপরীত। কাজেই বুদ্ধর প্রকৃত ধর্ম অলদে লোক বিপরীত, প্রকৃতি বিপরীত হই। তই যত এই সংসারর প্রতি, লোকর প্রতি, মনরে, চিন্তা চেতনারে সংকুচিত গরি ফারিবা ফারা যায়, ততই তারার জ্ঞান উৎপত্তি অয়, ত্যাগ, সুখ অনুভূত অয় এবং উপলব্ধি অয়, তে শিক্ষা গরি অয় পরিনির্বাণ প্রাপ্ত অনা সম্ভব অয়। এই শিক্ষা অই আমার তোমার বেগ্গুনত্তুন গরনা অয়। আচ্ছা, সংসারত আগো, সংসার জীবনত অনেকর কি হয়, এই সংসারর দুঃখানি, হষ্টআনি, এই নানা সমস্যা অয়নি, চিন্তা গরলে, এই সংসার ইয়াগান গড়ে তুলনান, পরিপূর্ণ গরনাগান অই অনেক সময় অন্তরায় অইয়ো দি, বাধাগ্রস্ত অইয়ো দি। কারণ চিন্তা চেতনা সিন্দি অগ্রসর নয়। দুঃখরে ইয়ে হয়, গ্রহণ গরি ন ফারন নয়। তো এই যার কারণে সংসার জীবনত এত উন্নতি গরনা সম্ভব অই ন দি। ঠিক সেই ন্যায়, যেমন এই মারামারি, এ সমস্ত বাদ, যুদ্ধ, বিগ্রহ, এ সমস্ত এনি অয়। যেমন এক্কান বিষয় লাভ গরিবার গেলে, সিয়ত যে জীবন দিয়া ফরে, পরাণ দিয়া ফরে, সব কিছু উৎসর্গ গরা ফরে। তে তার বিনিময়ে দই হিনি হয়। তে কিনি, তুমি আমি যদি সিনিরে এই যে দুঃখ হষ্ট, কি হয়, অলাভজনক, ক্ষতিকর জ্ঞান গরি ভাবি, তুমি আমি হেনে সে হামানি গরিবো, হেনে আমি মারামারি গরিবো, অনে নয়। এই সিত্তুন বিরত রাখাই। তই এভাবে অনেক কি হয়, লাভ অর্জন ইয়ানি বাধাগ্রস্ত গরে, একদিকে আয়। তে বাধাগ্রস্ত গরে দে, ইয়ান আমি যদি অলাভ হই, তই সেই অর্থে অলাভ, অর্থাৎ পার্থিব বিষয় বঞ্চিত অনা, সে অর্থে অলাভ অয়। কিন্তু এই যে আমি কি হয় দুষ্কর্ম গরিবং, মারামারি গরিবং, সিউন যে আমার হিদে ক্ষতির কারণ, দুঃখের কারণ অবো। সিত্তুন বিরত অনান, সিয়ানই একদিকে আরো বিশেষ উপকার অনা, লাভ অনা। তে এভাবে একদিকে কি হয়, এইভাবে কি হয়, এই সংসারর দুঃখআনি ইনি পর্যবেক্ষণ, পর্যালোচনা গরি ফারলে, তে কিনে আমার মনর সংসার, এই দেহ সংসার আমি ইয়া গরি, দেহর রাজা, ইচ্ছা রাজ্যর রাজা, দেশর রাজা, সে ইচ্ছা অন্য আমি নিজর নিজের রাজা আনি। আমার নিজর সংসার, পঞ্চস্কন্ধ সংসার। যা ইয়ানত আমি রাজা। কাজে এই সংসার আমি কিভাবে শাসন গরি, পরিচালনা গরি। তাহলে আচ্ছা, হনো এক্কান দেশ পরিচালনা শাসন গরি ন ফারলে, নিজরে নিজে যদি তুলি শাসন পরিচালনা গরি ফারি, রক্ষা গরি ফারি, তাতে আমার সুখ আগে, মঙ্গল আগে, উপকার আগে, লাভ আগে। আচ্ছা, ই হয়, এই বিভিন্ন মানুষ আত্মীয় স্বজন দই, দেশবাসী লই আনন্দ ফুর্তি গরি গরানা সম্ভব অই ন দে এত্তিয়া। কিন্তু আমার যে নিজর মনান, নিজর যে দুগত্তুন সরে থানাগান, বিপদত্তুন সরে থানাগান, বা নানা যে যন্ত্রণাত্তুন রক্ষা লাভ গরানা, ইয়ান তো হনো কম আনন্দর নয়, কম সুগর নয়। কাজে হিসাবে নিজর রাজ্য, যে নিজর মন, ইনি শাসন গরিনে আমাত্তুন খুশি অনা, সুখী অনা, ইয়ান। তাই সেভাবে বুদ্ধর এই ধর্ম বাণী, ধর্ম শিক্ষা, এই হয় সত্য, ইয়ানি এক সময় আমি আরেবং, দেবতা উনিও আরেবা, এই পৃথিবীত্তুন কি হয়, আজি যাইবোগই। তাই কি অনেক বুদ্ধর জ্ঞান আগে, সত্য আগে, শিক্ষা আগে, নীতি আগে, আদর্শ আগে। তে ইনি হেতে ধর্ম রাজ্য। এই ধর্ম রাজ্যত আমার যে জন্ম হওয়া পরিব। তো যেখানে বুদ্ধর এই ধর্ম ন দেব, জ্ঞান, উপদেশ, কি হয় সত্য, তখন অধর্মেই পরিণত অই যাইবোগই। তে অধর্ম সময়ত জন্ম অলে, এই অধর্ম ছাড়া আর কিচ্ছু গরিবার ফেবার ন থেবো আর। এক যাই অধর্ম গরা পরিব। অধর্ম গরিনে তার ফল বিপাক ভোগ গরা পরিব। তো এই ধর্ম রাজ্য, ধর্ম সময়ত, শাসনত জন্ম অইয়েই, তুমিও জন্ম অইয়ো। ইয়ানরে যে জিদ্দুর হয় গুরুত্ব দি ফারিব, মনন গরি ফারিব, এবং শ্রদ্ধা, বিশ্বাস বাড়াই ফারিব, কারণ ততই লাভ অব, উপকার অব, মঙ্গল অব। জন্ম অনাগান, জন্ম অইনে সুখী অনাগান, সিয়ান হয়তো যেই অবিদ্যার তৃষ্ণার কারণে আমি ইচ্ছে গরি, আশা গরি। তে অতীত অতীত সময়েও আমি অনেক জন্ম অইয়ি, তুমিও জন্ম অইয়ো, জন্ম ন অই, হনো জনে হই ফাত্তাম নয়। কিন্তু ন জানি, হই ন ফারি। তে এই জনমত যা গরির, ইয়ানি আরো মরি মরাই পুনর্জন্ম অলে গই, ইয়ানি কিচ্ছু হই ন ফারিব। তোমারও জানা হতো নয়, আমার জানা হতো নয়। কেবলমাত্র ওই সাধনা গরিনে বা জ্ঞান লাভ গরিনে, এই যে কি হয়, জাতিস্মর জ্ঞান, জ্ঞান পূর্ব পূর্ব নিবাস জ্ঞান হয়। তো সেই জ্ঞান হই ফারিব। তো সেই জ্ঞান হই মানলেও, তো সেই নিয়ে আমাদের ওই স্বপনে দিনে যেদিকিয়া উপলব্ধি হয়, সেদিকিয়া হয়। এই বর্তমানে যেদিকিয়া আমি অনুভব গরি, উপলব্ধি গরি হই ফারি, যে সে হই ফাত্তাম নয়। কাজেই এনিও যে মিথ্যে অই যায়গই। তো এভাবে আগ এনি অতীত এনি যেমন মিথ্যে, একেও মিথ্যে। তাহলে আমি মিথ্যে এই বিষয়ান, জন্ময়ান বা মিথ্যে জীবনানই আমি ইচ্ছে গরি, কামনা গরি। তাহলে এই মিথ্যা লই হয় দিন, হয় জনম দুখ ভোগ গরানা। তো এই জন্মবই দুঃখের কারণ মোটামুটি। এই সেদিকে কারণে আমার জন্ম বাড়ে, কর্ম গরি, বীজ উৎপন্ন অয়, বীজ অই জন্ম গরাই, আরো কর্ম গরাই, আরো ফল, বীজ ধরন, আরো ফল উৎপন্ন অয়। এদিকে গরি অই পারে। তাহলে বুদ্ধর ইয়াই, এই যে নির্বাণ অনাগান অলদে, এই জনমতই কর্ম উনরে, কর্ম বীজ উনরে উৎপন্ন ন অন গরা, সেই চেষ্টা গরি যানা। যিয়ান আর্য অষ্টাঙ্গিক মার্গ নি ধর্ম হয়। এই যে আর্য অষ্টাঙ্গিক মার্গ, ধর্ম আচরণ, ফালন, অনুশীলন দ্বারাই আমার যে হনো জনর কর্ম বীজগুন ইয়ে বাক্যে ধরি নোয়ারিব কি আর। আর্য অষ্টাঙ্গিক মার্গ আচরণ ন গরলে, অমার্গে এই কর্ম গরলেই এই বীজি ধরিব। তাহলে আর্য অষ্টাঙ্গিক মার্গ বইয়ে, কি হয়, কর্ম বীজি নিয়ন্ত্রণে একমাত্র সহায়ক। কাজেই সেই মার্গ যে যেদ্দুর ফারে আচরণ গরিবা দিয়ে। তো এই যাই হোক, তো তোমার আজ গরিনাই অনুত্তর পুণ্যক্ষেত্র ভিক্ষু সংঘ ফান গরিনাই যে প্রত্যেক বছরর অনুষ্ঠান হতা গেলে, কারণ নিয়ম কি অইয়ে প্রত্যেক বছর এই পুণ্য গরো, এদিকে গরিনাই। তো এই কর্ম দ্বারাই ওই কর্ম জীবিত থাইব, এই ধর্ম দ্বারাই ধর্ম জীবিত থাইব। তোমার এই চিন্তার দ্বারাই ওই চিন্তা জীবিত থাইব, শ্রদ্ধার দ্বারাই শ্রদ্ধা জীবিত থাইব, বৃদ্ধি অইব, সচল থাইব। এদিকে গরিনাই। তো যেমন মা বাপুনে এন্না ধর্মনীতি কর্ম গরি যাল্লই, যাতে আমার ফুয়া ঝিগুনিও ইনি, কি হয়, ধারণ ফালন গরিবার উৎসাহিত অবা, চেষ্টাশীল অবা, তারাও সেভাবেই ফল লাভ গরিবা। এভাবে প্রজন্ম হইতে প্রজন্ম গরিনাই এই অন্য ইহাই অন্তরায় উপদ্রব ন অলে দীর্ঘদিন চলিব, টিকি থাইব ভাই। যে অনেক বছর থাইব যে হোয়া ন যায়। কারণ যে বুদ্ধ ইয়া আস্তে গরিনাই কমি যাল্লই, কমি যাইব গই। যে যেদ্দুর লাভ পাই, তাই ভাগ্যবান অই ফারিব, অই ফারিবে। এই। তো যাই হোক, ইচ্ছে যে পুণ্য গরলা, এই পুণ্যর ফল তোমার আনির্বাণকাল সম টিকি দোক, তোমার কি হয় সুফল বা মঙ্গল কল্যাণ প্রদান গরুক এবং তোমার মরি যিয়ে জ্ঞাতি উনিও তোমার এই পুণ্য ভাগ পেইনাই সুখী অই দোক। যারা বাজি আগন, তারাও তোমার পুণ্য দ্বারাই সুখী অক। দিক্কা ন দিক্কা পরাণ পরাণ সহ বিশ্ব প্রাণী বেক্কুনর সুখ শান্তি মঙ্গল বইয়া আনক। ভাবে আয়ু বর্ণ সুখ বল প্রজ্ঞা উৎপন্ন অইনে বেক্কুনর ইহকাল সুখ পরকাল সুখ, হনো এক জনমত অজ্ঞান মুক্ত তৃষ্ণা গরিনাই নির্বাণ শান্তি লাভ অক, নির্বাণ সাক্ষাৎ অক, এই কামনা গরি থম গরি দিল।